జై శ్రీమన్నారాయణ. మీ శ్రీవారదాసుడు. ప్రతి ఇంట్లో కూడా కలియుగ దైవం అయినటువంటి వెంకటేశ్వరుణ్ణి అందరూ కూడా ఎంతో భక్తి శ్రద్ధలతో ఆరాధిస్తారు. చాలా సంతోషం. అయితే నేను మీ అందరికీ, అంటే చాలామందికి తెలిసిన వాళ్ళే, ఒకరిద్దరికి తెలియని వారి కోసం నేను ఇప్పుడు ఈ వీడియో చేస్తున్నాను. అదేంటి అంటే కనుక, శ్రీ వెంకటేశ్వర స్వామి వారు కలియుగ దైవంగా మనందరం భావిస్తూ ఉంటాం. కాబట్టి ఆయనకి ప్రతి నిత్యం సహస్రనామావళి, అంటే వెంకటేశ్వర స్వామి వారికి 1000 నామాలతో పూజ చేయగలిగితే, పారాయణం చేయగలిగితే మన ఇంట్లో ఉన్న అలక్ష్మి తొలగిపోయి లక్ష్మీదేవి స్థిర నివాసం ఉంటుంది. ఇదే విధంగా లక్ష్మీదేవి సహస్రనామావళి కూడా నేను చదివి వినిపించడం జరిగింది. అది కూడా పెట్టండి శుక్రవారం నాడు. ఇది ప్రతి శనివారం పెట్టండి. పోనీ ప్రతి శనివారం వారానికి ఒక్కసారి పెట్టుకుని మీరు వింటూ చదవండి. మీకు అటు శుక్రవారం ఇటు శనివారం రెండు చెయ్యండి. మీకు ఫలితం ఏంటి, ఎలా వస్తుంది అనేది మీరే చెప్తారు. ఫలితాన్ని నేను చెప్పను, మీరు కామెంట్ రూపంలో చెప్పండి. వెంకటేశ్వర స్వామి వారి సహస్రనామావళి కొంతమందికి చదవడం కొంచెం ఇబ్బందిగా ఉంటుందనే ఉద్దేశంతో నేను పారాయణం చేస్తున్నాను. ఈ శబ్ద తరంగాలు కూడా, మనం చదువుతున్న శబ్ద తరంగాలు కూడా శనివారం నాడు మీ ఇంట్లో ప్లే చేసి టీవీలో వదిలేశారనుకోండి, తరంగాలన్నీ ప్లే అవుతూ ఉంటాయి, మొత్తం ఇల్లంతా పాకుతాయి. ప్రకృతిలోంచి ఒక అద్భుతమైన శక్తి ప్రబలి మన ఇంట మంచి కళ్యాణం జరుగుతుంది, మంచి జరుగుతుంది. స్వామివారి పాదాలు పట్టుకుని ప్రార్థిస్తూ మీ అందరికీ మంచి జరగాలని కోరుకుంటూ ఈ సహస్రనామావళిని ప్రారంభిస్తున్నాను. జయ శ్రీమన్నారాయణ. శ్రీ గురుభ్యో నమః. శ్రీ వెంకటాచలాధీశం శ్రీయాద్యాసిత వక్షసం శ్రితచేతన మందారం శ్రీనివాసమహం భజే. ఓం శ్రీ వెంకటేశాయ నమః. ఓం విరూపాక్షాయ నమః. ఓం విశ్వేశాయ నమః. ఓం విశ్వభావనాయ నమః. ఓం విశ్వసృజే నమః. ఓం విశ్వసంహర్త్రే నమః. ఓం విశ్వప్రాణాయ నమః. ఓం విరాడ్వపుషే నమః. ఓం శేషాద్రినిలయాయ నమః. ఓం అశేషభక్త దుఃఖ ప్రణాశనాయ నమః. ఓం శేషస్తుత్యాయ నమః. ఓం శేషసాయినే నమః. ఓం విశేషజ్ఞాయ నమః. ఓం విభవే నమః. ఓం స్వభువే నమః. ఓం విష్ణవే నమః. ఓం జిష్ణవే నమః. ఓం వర్ధిష్ణవే నమః. ఓం ఉత్సహిష్ణవే నమః. ఓం సహిష్ణుకాయ నమః. ఓం బ్రాజిష్ణవే నమః. ఓం గ్రసిష్ణవే నమః. ఓం వర్తిష్ణవే నమః. ఓం వరిష్ణుకాయ నమః. ఓం కాలయంత్రే నమః. ఓం కాలగోప్త్రే నమః. ఓం కాలాయ నమః. ఓం కాలాంతకాయ నమః. ఓం అఖిలాయ నమః. ఓం కాలగమ్యాయ నమః. ఓం కాలకంఠవంద్యాయ నమః. ఓం కాలకాలేశ్వరాయ నమః. ఓం సంభవే నమః. ఓం స్వయంభువే నమః. ఓం అంభోజనాభయే నమః. ఓం స్తంభితవారిదయే నమః. ఓం అంబోధి నందినీ జానయే నమః. ఓం శోణాంబోజ పద ప్రజా ప్రభాయ నమః. ఓం కంబుగ్రీవాయ నమః. ఓం సంభరారి రూపాయ నమః. ఓం సంభరదేక్షణాయ నమః. ఓం బింబాధరాయ నమః. ఓం బింబరూపిణే నమః. ఓం ప్రతిబింబ క్రియాతిగాయ నమః. ఓం గుణవతే నమః. ఓం గుణగమ్యాయ నమః. ఓం గుణాతీతాయ నమః. ఓం గుణప్రియాయ నమః. ఓం దుర్గుణధ్వంసకృతే నమః. ఓం సర్వసుగుణాయ నమః. ఓం గుణభాసకాయ నమః. ఓం పరేశాయ నమః. ఓం పరమాత్మనే నమః. ఓం పరస్మై జ్యోతిషే నమః. ఓం పరాయై గతయే నమః. ఓం పరస్మై పదాయ నమః. ఓం వియద్వాససే నమః. ఓం పారంపర్య శుభప్రదాయ నమః. ఓం బ్రహ్మాండ గర్భాయ నమః. ఓం బ్రహ్మణ్యాయ నమః. ఓం బ్రహ్మసృజే నమః. ఓం బ్రహ్మబోధకాయ నమః. ఓం బ్రహ్మస్తుత్యాయ నమః. ఓం బ్రహ్మవాదినే నమః. ఓం బ్రహ్మచర్యపరాయణాయ నమః. ఓం సత్యవ్రతార్థ సంతుష్టాయ నమః. ఓం సత్యరూపిణే నమః. ఓం గషాంగవతే నమః. ఓం సోమక ప్రాణహారిణే నమః. ఓం అనితామ్నాయాయ నమః. ఓం అభివందితాయ నమః. ఓం దేవాసుర వరస్తుత్యాయ నమః. ఓం పతన్మందరధారకాయ నమః. ఓం ధన్వంతరయే నమః. ఓం కచ్చపాంగాయ నమః. ఓం పయోనిధి విమందకాయ నమః. ఓం అమరామృత సంధాత్రే నమః ఓం ధృత సమ్మోహిని వపుషే నమః ఓం పరమోహ హర మోహ మోహాక మాయావినే నమః ఓం రక్షసందోహ భంజనాయ నమః ఓం హిరణ్యాక్ష విదారిణే నమః ఓం యజ్ఞాయ నమః ఓం యజ్ఞ విభావనాయ నమః ఓం యజ్ఞీయోర్వి సముద్ధర్తే నమః ఓం లీలాక్రోడాయ నమః ఓం ప్రతాపవతే నమః ఓం దండకాసుర విధ్వంసినివే నమః ఓం వక్రదంష్ట్రాయ నమః ఓం క్షమాదరాయ నమః ఓం గంధర్వ శాపహరణాయ నమః ఓం పుణ్యగంధాయ నమః ఓం విచక్షణాయ నమః ఓం కరాళవక్త్రాయ నమః ఓం సోమార్కనేత్రాయ నమః ఓం షడ్గుణ వైభవాయ నమః ఓం శ్వేతఘోణినే నమః ఓం గూర్ణీత భ్రువే నమః ఓం ఓం గర్గరధ్వని విభ్రమాయ నమః ఓం ఓం ద్రాఘీయసే నమః ఓం నీలకేశినే నమః ఓం ఓం జాగ్రదంబుజలోచనాయ నమః ఓం గృణావతే నమః ఓం గృణి సమ్మోహాయ నమః ఓం మహాకాలాగ్నిదీదితయే నమః ఓం జ్వాలాకరాళమదనాయ నమః ఓం మహోల్కాకుల వీక్షణాయ నమః ఓం ఓం సటా నిర్భిన్న మేఘౌఘాయ నమః ఓం దంష్ట్రారువ్యాప్త దిక్కటాయ నమః ఓం ఓం ఉచ్ఛ్వాస కృష్ణభూతేశాయ నమః ఓం ఓం నిశ్వాసత్యక్త విశ్వసృజే నమః ఓం అంతర్మధ్యగద్గర్భాయ నమః ఓం అనంతాయ నమః ఓం బ్రహ్మ కపాల హృతే నమః ఓం ఉగ్రాయ నమః ఓం ఓం వీరాయ నమః ఓం మహావిష్ణవే నమః ఓం జ్వలనాయ నమః ఓం ఓం సర్వతోముఖాయ నమః ఓం నృసింహాయ నమః ఓం భీషణాయ నమః ఓం భద్రాయ నమః ఓం ఓం మృత్యుమృత్యవే నమః ఓం ఓం సనాతనాయ నమః ఓం సభాస్తంభోద్భవాయ నమః ఓం భీమాయ నమః ఓం ఓం శిరోమాలినే నమః ఓం మహేశ్వరాయ నమః ఓం ఓం ద్వాదశాదిత్య చూడాలాయ నమః ఓం ఓం కల్పధూమ సటాచ్చవయే నమః ఓం హిరణ్యకోరస్థల భిన్నఘాయ నమః ఓం సింహముఖాయ నమః ఓం ఓం మనఘాయ నమః ఓం ప్రహ్లాద వరదాయ నమః ఓం ధీమతే నమః ఓం ఓం భక్త సంఘ ప్రతిష్ఠితాయ నమః ఓం బ్రహ్మ రుద్రాది సంసేవ్యాయ నమః ఓం సిద్ధ సాధ్య ప్రపూజితాయ నమః ఓం లక్ష్మీ నృసింహాయ నమః ఓం దేవేశాయ నమః ఓం జ్వాలా జిహ్వాంత్ర మాలికాయ నమః ఓం ఖడ్గినే నమః ఓం కేటినే నమః ఓం ఓం మహేశ్వాసినే నమః ఓం కపాలినే నమః ఓం ముసలినే నమః ఓం హలినే నమః ఓం పాశినే నమః ఓం శూలినే నమః ఓం ఓం మహాబాహవే నమః ఓం జ్వరజ్ఞాయ నమః ఓం రోగలుంటకాయ నమః ఓం ఓం మౌంజీయుజే నమః ఓం చాత్రకాయ నమః ఓం దండినే నమః ఓం కృష్ణాజినధరాయ నమః ఓం ఓం వటవే నమః ఓం ఓం అధీత వేదాయ నమః ఓం వేదాంతోత్తారకాయ నమః ఓం బ్రహ్మనైష్టికాయ నమః ఓం మహీన శయన ప్రీతాయ నమః ఓం ఆదితేయాయ నమః ఓం మనగాయ నమః ఓం హరయే నమః ఓం సంహృత్ప్రియాయ నమః ఓం సామవేదాయ నమః ఓం బలివేష్మ ప్రతిష్ఠితాయ నమః ఓం బలిక్షాళీత పాదాబ్జాయ నమః ఓం ఓం వింధ్యావళీ విమానితాయ నమః ఓం త్రిపాద భూమి స్వీకర్తే నమః ఓం ఓం విశ్వరూప ప్రదర్శకాయ నమః ఓం ఓం ధృత త్రివక్రమాయ నమః ఓం ఓం స్వాంగ్రీ నఖ భిన్నాండ కర్పూరాయ నమః ఓం ఓం పజ్ఞాతవాహినీధారా పవిత్ర తజ గత్ప్రయాయ నమః ఓం ఓం పజ్ఞాతవాహినీధారా పవిత్ర తజ గత్రయాయ నమః ఓం ఓం విధి సమ్మానితాయ నమః ఓం పుణ్యాయ నమః ఓం దైత్యయోద్రే నమః ఓం జయోర్జితాయ నమః ఓం సురరాజ్యప్రదాయ నమః ఓం శుక్రమదాహృతే నమః ఓం ఓం సుగతీశ్వరాయ నమః ఓం జామదజ్ఞాయ నమః ఓం కుటారిణే నమః ఓం కార్తవీర్య విదారణాయ నమః ఓం రేణుకాయ శిరోహారిణే నమః ఓం దుష్టక్షత్రియమర్దనాయ నమః ఓం వర్చస్వినే నమః ఓం దానశీలాయ నమః ఓం ధనుష్మతే నమః ఓం బ్రహ్మవిత్తమాయ నమః ఓం మత్యుదగ్రాయ నమః ఓం సమగ్రాయ నమః ఓం న్యగ్రోధాయ నమః ఓం దుష్ట నిగ్రహాయ నమః ఓం రవివంశ సముద్భూతాయ నమః ఓం రాఘవాయ నమః ఓం భరతాగ్రజాయ నమః ఓం కౌసల్యాతనయాయ నమః ఓం రామాయ నమః ఓం విశ్వామిత్ర ప్రియాంకరాయ నమః ఓం తాటకారయే నమః ఓం సుబాహుగ్నాయ నమః ఓం బలాతి బల మంత్రవతే నమః ఓం అహల్యా శాప విచ్ఛేదినే నమః ఓం ప్రవిష్ట జనకాలయాయ నమః ఓం స్వయంవర నభా సంస్థాయ నమః ఓం ఈశచాప ప్రభంజనాయ నమః ఓం జానకీ పరిణేత్రే నమః ఓం జనకాదిశ సంస్థుతాయ నమః ఓం ఓం జమదగ్ని తనుజాత యోధ్రే నమః ఓం అయోధ్యాధిపాగ్రణ్యే నమః ఓం పితృవాక్య ప్రతిపాలాయ నమః ఓం త్యక్తరాజ్యాయ నమః ఓం సలక్షణాయ నమః ఓం ససీతాయ నమః ఓం చిత్రకూటస్థాయ నమః ఓం భరతాహిత రాజ్యకాయ నమః ఓం కాకదర్ప ప్రహర్త్రే నమః ఓం దండకారణ్యవాసకాయ నమః ఓం పంచవట్యాం విహారిణే నమః ఓం స్వధర్మ పరిపోషకాయ నమః ఓం విరాదగ్నే నమః ఓం అగస్త్య ముఖ్య ముని సమ్మానితాయ నమః ఓం పుంసే నమః ఓం ఇంద్రచాపధరాయ నమః ఓం ఖడ్గధరాయ నమః ఓం అక్షయ సాయకాయ నమః ఓం కరాంతకాయ నమః ఓం దూషణారయే నమః ఓం త్రిశిరస్కరిపవే నమః ఓం వృషాయ నమః ఓం తథాయ నమః ఓం ఓం శూర్పణకానాసాక్షేత్రే నమః ఓం వల్కలధారకాయ నమః ఓం జటావతే నమః ఓం ఓం పర్ణశాలాస్థాయ నమః ఓం మారీచబల మర్ధకాయ నమః ఓం పక్షిరాట్కృత సంవాదాయ నమః ఓం రవితేజసే నమః ఓం మహాబలాయ నమః ఓం సవర్యానీత ఫలభుజే నమః ఓం హనుమత్ పరితోషితాయ నమః ఓం సుగ్రీవాభయదాయకాయ నమః ఓం దైత్యకాయాక్షేపణ బాసురాయ నమః ఓం సప్తసాల సముచ్చేత్రే నమః ఓం వాలికృతే నమః ఓం కపి సంవృతాయ నమః ఓం వాయుసూనకృతా సేవాయ నమః ఓం త్యక్తపంపాయ నమః ఓం ఓం కుశాసనాయ నమః ఓం ఓం ఉదంత్వీరాగాయ నమః ఓం శూరాయ నమః ఓం విభీషణ వరప్రదాయ నమః ఓం సేతుకృతే నమః ఓం దైత్యగ్నే నమః ఓం ప్రాప్తలంకాయ నమః ఓం స్వయం అలంకారవతే నమః ఓం అతికాయ శిరశ్చేత్రే నమః ఓం కుంభకర్ణ విభేదనాయ నమః ఓం దశకంఠ శిరోధ్వంసినే నమః ఓం జాంబవత్ ప్రముఖావృతాయ నమః ఓం జానకీశాయ నమః ఓం సురాధ్యక్షాయ నమః ఓం సాకేతేశాయ నమః ఓం పురాతనాయ నమః ఓం పుణ్యశ్లోకాయ నమః ఓం వేదవేద్యాయ నమః ఓం స్వామి తీర్థ నివాసకాయ నమః ఓం లక్ష్మీశర కేళీలోలాయ నమః ఓం లక్ష్మీశాయ నమః ఓం లోకరక్షకాయ నమః ఓం దేవకీ గర్భ సంభూతాయ నమః ఓం యశోదేక్షణలాలితాయ నమః ఓం వసుదేవ కృత స్తోత్రాయ నమః ఓం నందగోప మనోహరాయ నమః ఓం చతుర్భుజాయ నమః ఓం కోమలాంగాయ నమః ఓం గదావతే నమః ఓం నీలకుంతలాయ నమః ఓం పూతనా ప్రాణ సంహార్త్రే నమః ఓం తృణావర్త వినాశనాయ నమః ఓం గర్గారోపిత నామాంతకాయ నమః ఓం వాసుదేవాయ నమః ఓం మధ్యోక్షజ అధోక్షజాయ నమః ఓం గోపికాస్తన్యపాయినే నమః ఓం బలభద్రానుజాయ నమః ఓం అచ్యుతాయ నమః ఓం వైయాఘ్రనఖభూషాయ నమః ఓం వత్సజితే నమః ఓం వత్సవర్ధనాయ నమః ఓం క్షీరసారాసనా రతాయ నమః ఓం దధిభాండ ప్రమర్దనాయ నమః ఓం నవనీతాపహర్త్రే నమః ఓం నీలనీరదబాసురాయ నమః ఓం అభీరదృష్టదౌర్జన్యాయ నమః ఓం నీలపద్మ నిభాననాయ నమః ఓం మాతృదర్శిత విశ్వాసాయ నమః ఓం ఉలోకల నిబంధనాయ నమః ఓం నలకూబర శాపాంతాయ నమః ఓం గోధూళి చురితాంగకాయ నమః ఓం గోసంగరక్షకాయ నమః ఓం శ్రీశాయ నమః ఓం బృందారణ్య నివాసకాయ నమః ఓం వత్సాంతకాయ నమః ఓం బకద్వేషిణే నమః ఓం దైత్యాంబుద మహానిలయాయ నమః ఓం మహాజగర చండాగ్నయే నమః ఓం సకట ప్రాణ కంటకాయ నమః ఓం చంద్రసేవ్యాయ నమః ఓం పుణ్యగాత్రాయ నమః ఓం కరజితే నమః ఓం చండదీదితయే నమః ఓం తాళపక్వ ఫలాసినే నమః ఓం కాళీయ ఫణి దర్పగ్నే నమః ఓం నాగపత్ని స్తుతి ప్రీతాయ నమః ఓం ప్రళంబాసుర ఖండనాయ నమః ఓం దావాగ్ని బల సంహారణే నమః ఓం ఫలహరణే నమః ఓం గదాగ్రజాయ నమః ఓం గోపాంగనా చేలో చౌరాయ నమః ఓం పాదోలీలా విశారదాయ నమః ఓం వశంగానా ప్రవీణాయ నమః ఓం గోపీహస్తాంబుజార్చితాయ నమః ఓం మునిపత్న్యాహృతాహారాయ నమః ఓం మునిశ్రేష్టాయ నమః ఓం మునిప్రియాయ నమః ఓం గోవర్ధనాద్రిపం ధర్త్రే నమః ఓం సంక్రందన తమోపహాయ నమః ఓం సదుద్యాన విలాసినే నమః ఓం రాసక్రీడా పరాయణాయ నమః ఓం వరుణాభ్యార్చితాయ నమః ఓం గోపీ ప్రార్థితాయ నమః ఓం పురుషోత్తమాయ నమః ఓం అక్రూరస్తుతి సంప్రీతాయ నమః ఓం కుబ్జా యౌవనదాయకాయ నమః ఓం ముష్టికోరః ప్రహారిణే నమః ఓం ఓం చాణూర ధరధారణాయ నమః ఓం మల్లయుద్ధాగ్రగణ్యాయ నమః ఓం పితృబంధనమోచకాయ నమః ఓం మత్తమాతంగ పంచాస్యాయ నమః ఓం కంసగ్రీవా నికృందనాయ నమః ఓం ఉగ్రసేన ప్రతిష్టాత్రే నమః ఓం రత్నసింహాసనాస్థితాయ నమః ఓం కాలనేమి కలద్వేషిణే నమః ఓం ముచికుందవర ప్రదాయ నమః ఓం సాల్వసేవిత దుర్దర్శ రాజస్మయ నివారణాయ నమః ఓం రుక్మిగర్వాపహారిణే నమః ఓం రుక్మిణీ నయనోత్సవాయ నమః ఓం ప్రద్యుమ్న జనకాయ నమః ఓం కామినే నమః ఓం ప్రద్యుమ్నాయ నమః ఓం ద్వారకాధిపాయ నమః ఓం మన్యాహర్తే నమః ఓం మహామాయాయ నమః ఓం జాంబవత్కృత్య సంగరాయ నమః ఓం ఓం జాంబూనదాంబరధరాయ నమః ఓం గమ్యాయ నమః ఓం జాంబవతి విభవే నమః ఓం ఓం కాళిందీ ప్రదితారామ కేళయే నమః ఓం ఓం గుంజావతంసకాయ నమః ఓం ఓం మందార సుమనోభాస్వతే నమః ఓం ఓం సచీసాభిష్టదాయకాయ నమః ఓం ఓం సత్రాజిన్మానసోల్లాసినే నమః ఓం ఓం సత్యాజానయే నమః ఓం ఓం సుభావహాయ నమః ఓం సతధన్వహరాయ నమః ఓం సిద్ధాయ నమః ఓం పాండవ ప్రియకోత్సవాయ నమః ఓం భద్రప్రియాయ నమః ఓం సుభద్రాయ భ్రాత్రే నమః ఓం నాగ్నజీతి విభవే నమః ఓం కీటకుండలధరాయ నమః ఓం ఓం కల్పపల్లవలాలితాయ నమః ఓం వైష్మి ప్రణయా భాషవతే నమః ఓం మిత్రవిందాధిపాయ నమః ఓం అభయాయ నమః ఓం స్వమూర్తికేళి సంప్రీతాయ నమః ఓం లక్ష్మణోదార మానసాయ నమః ఓం ప్రాగ్జ్యోతిషాధిపధ్వంసినే నమః ఓం తత్సైన్యాంతకరాయ నమః ఓం అమృతాయ నమః ఓం భూమిస్తుతాయ నమః ఓం ఓం భూరిభోగాయ నమః ఓం ఓం భూషణాంబర సంయుతాయ నమః ఓం బహురామా కృతాహ్లాదాయ నమః ఓం గంధమాల్యానులేపానాయ నమః ఓం నారదాదృష్టాచరితాయ నమః ఓం దేవేశాయ నమః ఓం విశ్వరాజే నమః ఓం గురవే నమః ఓం బాణబాహు విదారాయ నమః ఓం తాపజ్వర వినాశనాయ నమః ఓం ఓం ఉషోద్దర్శయిత్రే నమః ఓం అవ్యక్తాయ నమః ఓం శివవాక్తుష్టమానసాయ నమః ఓం మహేశ జ్వర సంస్తుత్యాయ నమః ఓం సీతజ్వర భయాంతకాయ నమః ఓం ఓం నృగరాజోద్ధారకాయ నమః ఓం ఓం పౌండ్రకాది వదోద్యతాయ నమః ఓం వివిధారిచ్చలోద్విగ్నాయ నమః ఓం ఓం బ్రాహ్మణేషు దయాపరాయ నమః ఓం ఓం జరాసంద బలద్వేషిణే నమః ఓం కేసి దైత్య భయంకరాయ నమః ఓం చక్రిణే నమః ఓం చైద్యాంతకాయ నమః ఓం సభ్యాయ నమః ఓం రాజబంధ విమోచకాయ నమః ఓం రాజసూయ హవిర్భోక్త్రే నమః ఓం ఓం స్నిగ్ధాంగాయ నమః ఓం శుభలక్షణాయ నమః ఓం దానాభక్షణ సంప్రీతాయ నమః ఓం కుచేలాభీష్టదాయకాయ నమః ఓం సత్వాది గుణ గంభీరాయ నమః ఓం ద్రౌపదీ మానరక్షకాయ నమః ఓం భీష్మధ్యేయాయ నమః ఓం భక్తివస్యాయ నమః ఓం భీమపూజ్యాయ నమః ఓం దయానిదయే నమః ఓం ఓం దంతవక్త్ర శిరశ్చేత్రే నమః ఓం కృష్ణాయ నమః ఓం కృష్ణాసఖాయ నమః ఓం స్వరాజే నమః ఓం వైజయంతి ప్రమోదినే నమః ఓం బర్హి బర్హా విభూషణాయ నమః ఓం పార్థ కౌరవ సంధానకారిణే నమః ఓం దుశ్శాసనాంతకాయ నమః ఓం బుద్ధాయ నమః ఓం విశుద్ధాయ నమః ఓం సర్వజ్ఞాయ నమః ఓం కృతహింసా వినిందకాయ నమః ఓం త్రిపురస్త్రీ మానభంగాయ నమః ఓం సర్వశాస్త్ర విశారదాయ నమః ఓం ఓం నిర్వికారాయ నమః ఓం నిర్మయాయ నమః ఓం నిరాభాసాయ నమః ఓం నిరామయాయ నమః ఓం జగన్మోహాక ధర్మిణే నమః. ఓం దిగ్వస్త్రాయ నమః. ఓం దిగ్పతీశ్వరాయ నమః. ఓం కలికినే నమః. ఓం ఓం లేచ్ఛ ప్రహర్త్రే నమః. ఓం దుష్ట నిగ్రహకారకాయ నమః. ఓం ధర్మ ప్రతిష్టాకారిణే నమః. ఓం చాతుర్వర్ణ్య విభాగ కృతే నమః. ఓం యుగాంతకాయ నమః. ఓం యుగాక్రాంతాయ నమః. ఓం యుగకృతే నమః. ఓం యుగభాసకాయ నమః. ఓం కామారయే నమః. ఓం కామకారిణే నమః. ఓం నిష్కామాయ నమః. ఓం కామితార్థదాయ నమః. ఓం ఓం భర్గాయ నమః. ఓం ఓం వరేణ్యా సవితుః నమః. ఓం ఓం సారంగిణే నమః. ఓం వైకుంఠ మందిరాయ నమః. ఓం ఓం హయగ్రీవాయ నమః. ఓం కైటబారయే నమః. ఓం గ్రాహాగ్నాయ నమః. ఓం గజరక్షకాయ నమః. ఓం సర్వసంశయ విచ్ఛేత్రే నమః. ఓం సర్వభక్త సముత్సుఖాయ నమః. ఓం ఓం కపర్దినే నమః. ఓం కామహారిణే నమః. ఓం కళయే నమః. ఓం ఓం కాష్టాయై నమః. ఓం ఓం స్మృతయే నమః. ఓం ధృతయే నమః. ఓం మనాదయే నమః. ఓం అప్రమేయౌజసే నమః. ఓం ప్రధానాయ నమః. ఓం సన్నిరూపకాయ నమః. ఓం నిర్లేపాయ నమః. ఓం ఓం నిస్పృహాయ నమః. ఓం అసంగాయ నమః. ఓం నిర్భయాయ నమః. ఓం నీతిపారగాయ నమః. ఓం నిష్ప్రేష్యాయ నమః. ఓం నిష్ప్రియాయ నమః. ఓం శాంతాయ నమః. ఓం నిష్ప్రపంచాయ నమః. ఓం నిదయే నమః. ఓం నయాయ నమః. ఓం కర్మిణే నమః. ఓం అకర్మిణే నమః. ఓం వికర్మిణే నమః. ఓం కర్మేప్సవే నమః. ఓం కర్మభావనాయ నమః. ఓం కర్మాంగాయ నమః. ఓం కర్మ విన్యాసాయ నమః. ఓం మహాకర్మిణే నమః. ఓం మహావ్రతినే నమః. ఓం కర్మ భుజే నమః. ఓం కర్మఫలదాయ నమః. ఓం కర్మేశాయ నమః. ఓం కర్మ నిగ్రహాయ నమః. ఓం నారాయణ నమః. ఓం నారాయణాయ నమః. ఓం దాంతాయ నమః. ఓం కపిలాయ నమః. ఓం కామదాయ నమః. ఓం శుచయే నమః. ఓం తప్త్రే నమః. ఓం జప్త్రే నమః. ఓం అక్షమాలావతే నమః. ఓం గంత్రే నమః. ఓం నేత్రే నమః. ఓం ఓం లయాయ నమః. ఓం గతయే నమః. ఓం శిష్టాయ నమః. ఓం ద్రష్టే నమః. ఓం ఓం రిపుద్వేష్ట్రే నమః. ఓం రోష్ట్రే నమః. ఓం వేష్ట్రే నమః. ఓం మహానటాయ నమః. ఓం ఓం రౌద్రే నమః. ఓం భోద్రే నమః. ఓం ఓం మహాయోద్రే నమః. ఓం శ్రద్ధావతే నమః. ఓం సత్యదియే నమః. ఓం శుభాయ నమః. ఓం మంత్రిణే నమః. ఓం ఓం మంత్రాయ నమః. ఓం మంత్రగమ్యాయ నమః. ఓం మంత్రకృతే నమః. ఓం పరమంత్రహృతే నమః. ఓం ఓం మంత్రభృతే నమః. ఓం మంత్రఫలదాయ నమః. ఓం మంత్రేశాయ నమః. ఓం మంత్ర విగ్రహాయ నమః. ఓం మంత్రాంగాయ నమః. ఓం మంత్ర విన్యాసాయ నమః. ఓం ఓం మహామంత్రాయ నమః. ఓం మహాక్రమాయ నమః. ఓం ఓం స్థిరదీయే నమః. ఓం స్థిర విజ్ఞానాయ నమః. ఓం స్థిర ప్రజ్ఞాయ నమః. ఓం స్థిరాసనాయ నమః. ఓం స్థిరయోగాయ నమః. ఓం స్థిరాధారాయ నమః. ఓం స్థిరమార్గాయ నమః. ఓం స్థిరాగమాయ నమః. ఓం నిశ్రేయసాయ నమః. ఓం నిరీహాయ నమః. ఓం అగ్నయే నమః. ఓం నిరపద్యాయ నమః. ఓం నిరంజనాయ నమః. ఓం నిర్వైరాయ నమః. ఓం నిరహంకారాయ నమః. ఓం నిర్దంభాయ నమః. ఓం ఓం నిరసూయకాయ నమః. ఓం అనంతాయ నమః. ఓం అనంతబాహూరవే నమః. ఓం అనంతాగ్రయే నమః. ఓం అనంతదృశే నమః. ఓం అనంత వక్త్రాయ నమః. ఓం అనంతాంగాయ నమః. ఓం అనంతరూపాయ నమః. ఓం అనంతకృతే నమః. ఓం ఓం ఊర్ధ్వరేతసే నమః. ఓం ఓం ఊర్ధ్వలింగాయ నమః. ఓం ఓం ఊర్ధ్వమూర్ధ్రే నమః. ఓం ఊర్ధ్వశాఖకాయ నమః. ఓం ఓం ఊర్ధ్వాయ నమః. ఓం ఓం ఊర్ధ్వాధ్వరక్షిణే నమః. ఓం ఓం ఊర్ధ్వజ్వాలాయ నమః. ఓం నిరాకులాయ నమః. ఓం బీజాయ నమః. ఓం బీజప్రదాయ నమః. ఓం నిత్యాయ నమః. ఓం ఓం నిదానాయ నమః. ఓం నిష్ప్రతయ నమః. ఓం ఓం కృతినే నమః. ఓం మహతే నమః. ఓం క్షమించాలి. ఓం మహతే నమః. ఓం మణీయసే నమః. ఓం గరిమ్నే నమః. ఓం సుషుమాయై నమః. ఓం చిత్రమాలికాయై నమః. ఓం నభస్పృశే నమః. ఓం నభసో జ్యోతిషే నమః. ఓం నభస్వతే నమః. ఓం నిర్నభసే నమః. ఓం నభసే నమః. ఓం ఆభవే నమః. ఓం విభవే నమః. ఓం ప్రభవే నమః. ఓం శంభవే నమః. ఓం మహీయసే నమః. ఓం ఓం భూర్భువాకృతయే నమః. ఓం మహానందాయ నమః. ఓం మహాసూరాయ నమః. ఓం మహోరాసయే నమః. ఓం మహోత్సవాయ నమః. ఓం మహోక్రోధాయ నమః. ఓం మహాజ్వాలాయ నమః. ఓం మహాశాంతాయ నమః. ఓం మహాగుణాయ నమః. ఓం సత్యవ్రతాయ నమః. ఓం సత్యపరాయ నమః. ఓం సత్యసంధాయ నమః. ఓం సతాంగతయే నమః. ఓం సత్యేశాయ నమః. ఓం సత్యసంకల్పాయ నమః. సత్యచారిత్ర లక్షణాయ నమః. ఓం అంతశ్చరాయ నమః. అంతరాత్మనే నమః. ఓం పరమాత్మనే నమః. ఓం చిదాత్మకాయ నమః. ఓం రోచనాయ నమః. ఓం రోచమానాయ నమః. ఓం సాక్షిణే నమః. ఓం సౌరయే నమః. ఓం జనార్దనాయ నమః. ఓం ముకుందాయ నమః. ఓం నందనిష్పందాయ నమః. ఓం స్వర్ణ బిందవే నమః ఓం పురంధరాయ నమః ఓం మరిందమాయ నమః ఓం సుమందాయ నమః ఓం కుందమందార హాసవతే నమః ఓం న్యందనారూఢ దండాంగాయ నమః ఓం ఆనందినే నమః ఓం నందనందనాయ నమః ఓం అనసూయానందనాయ నమః ఓం త్రినేత్రానందాయ నమః ఓం సునందవతే నమః ఓం శంఖవతే నమః ఓం పంకజకరాయ నమః ఓం కుంకుమాంకాయ నమః ఓం జయాంకుశాయ నమః ఓం అంభోజ మకరందాఢ్యాయ నమః ఓం నిష్పంకాయ నమః అగరు పంకిలాయ నమః ఇంద్రాయ నమః చంద్రరథాయ నమః చంద్రాయ నమః అతిచంద్రాయ నమః చంద్రభాసకాయ నమః ఉపేంద్రాయ నమః ఇంద్రరాజాయ నమః ఓం వాగీంద్రాయ నమః ఓం చంద్రలోచనాయ నమః ఓం ప్రతీచే నమః ఓం పరాచే నమః ఓం పరస్మై ధామ్నే నమః ఓం పరమార్థాయ నమః పరాత్పరాయ నమః ఓం అపారవాచే నమః పారగామాయ నమః పారావారాయ నమః పరాపరాయ నమః శాశ్వతే నమః ఓం ఓం మద్దదాత్రే నమః ఓం సహనాయ నమః సాహసినే నమః ఓం జైనే నమః ఓం తేజస్వినే నమః ఓం వాయువిశిఖినే నమః ఓం తపస్వినే నమః ఓం తాపసోత్తమాయ నమః మహా ఓం ఐశ్వర్యోద్భూతికృతే నమః ఓం భూతయే నమః ఓం ఐశ్వర్యాంగకలాపవతే నమః ఓం అంభోదిశాయినే నమః భగవతే నమః సర్వజ్ఞాయ నమః సామపారగాయ నమః మహాయోగినే నమః మహాధీరాయ నమః మహాభోగినే నమః మహాప్రభవే నమః ఓం మహావీరాయ నమః ఓం మహాతుష్టయే నమః ఓం మహాపుష్టయే నమః ఓం మహాగుణాయ నమః ఓం మహాదేవాయ నమః ఓం మహాబాహవే నమః ఓం మహాధర్మాయ నమః ఓం మహేశ్వరాయ నమః ఓం సమీపగాయ నమః ఓం దూరగామినే నమః స్వర్గ మార్గ నిరర్గళాయ నమః ఓం నగాయ నమః నగధరాయ నమః నాగాయ నమః నాగేశాయ నమః నాగపాలకాయ నమః హిరణ్మయాయ నమః స్వర్ణరేతసే నమః ఓం హిరణ్యార్చిషే నమః ఓం హిరణ్యదాయ నమః ఓం గుణగణ్యాయ నమః శరణ్యాయ నమః ఓం పుణ్యకీర్తయే నమః ఓం పురాణగాయ నమః ఓం జన్మభృతే నమః ఓం జన్మసన్నద్ధాయ నమః ఓం దివ్య పంచాయుధాయ నమః ఓం వసనే నమః ఓం దౌర్జన్య భంగాయ నమః ఓం పర్జన్యాయ నమః ఓం సౌజన్య నిలయాయ నమః ఓం మలయాయ నమః ఓం జలధరాంతకాయ నమః ఓం భస్మదైత్యనాశనే నమః ఓం మహామానసే నమః ఓం శ్రేష్ఠాయ నమః శ్రవిష్ఠాయ నమః ద్రాగిష్టాయ నమః గరిష్ఠాయ నమః గరుడధ్వజాయ నమః ఓం జ్యేష్ఠాయ నమః ద్రడిష్ఠాయ నమః వర్షిష్ఠాయ నమః ద్రాగీయసే నమః ప్రణవాయ నమః ఫణినే నమః సాంప్రదాయకరాయ నమః స్వామినే నమః ఓం సురేశాయ నమః ఓం మాధవాయ నమః ఓం మధవే నమః ఓం నిర్నిమేషాయ నమః విదయే నమః వేదసే నమః బలవతే నమః జీవనాయ నమః బలినే నమః స్మర్త్రే నమః శ్రోత్రే నమః వికర్త్రే నమః ధ్యాత్రే నమః నేత్రే నమః సమాయ నమః అసమాయ నమః హోత్రే నమః ఓత్రే నమః మహావక్త్రే నమః రంత్రే నమః ఓం మంత్రే నమః కళాంతకాయ నమః ఓం ధాత్రే నమః ఓం గ్రాహయిత్రే నమః ఓం మాత్రే నమః నియంత్రే నమః అనంత వైభవాయ నమః గోప్త్రే నమః ఓం గోపయిత్రే నమః ఓం హంత్రే నమః ఓం ధర్మజాగరిత్రే నమః ఓం దవాయ నమః ఓం కర్త్రే నమః ఓం క్షేత్రకారాయ నమః ఓం క్షేత్రప్రదాయ నమః క్షేత్రజ్ఞాయ నమః ఓం ఆత్మవిదే నమః ఓం క్షేత్రిణే నమః క్షేత్రహరాయ నమః క్షేత్రప్రియాయ నమః క్షేమకరాయ నమః మరుతే నమః ఓం భక్తిప్రదాయ నమః ముక్తిదాయనే నమః శక్తిదాయ నమః ముక్తిదాయకాయ నమః ఓం శక్తియుజే నమః ఓం మౌక్తిక స్రగ్విణే నమః ఓం సూక్తయే నమః ఆమ్నాయ సూక్తిగాయ నమః ధనంజయాయ నమః ధనదాధ్యక్షాయ నమః ఓం ధనికాయ నమః ఓం ధనదారిపాయ నమః ఓం మహాధనాయ నమః ఓం మహామానినే నమః ఓం దుర్యోధనమ విమానితాయ నమః ఓం రత్నాకరాయ నమః ఓం రత్నరోచిషే నమః ఓం రత్నగర్భాశ్రయాయ నమః శుచయే నమః ఓం రత్నసానునిదయే నమః ఓం మౌళీరత్నవాసే నమః ఓం రత్నకంకణాయ నమః ఓం అంతర్లక్ష్యాయ నమః ఓం అంతరభ్యాసినే నమః ఓం అంతర్ధ్యేయాయ నమః ఓం అజితాసనాయ అజితాననాయ నమః ఓం అంతరంగాయ నమః ఓం ఓం దయావతే నమః ఓం అంతర్మయాయ నమః ఓం మహార్ణవాయ నమః ఓం సరసాయ నమః ఓం సిద్ధరసికాయ నమః ఓం సిద్ధయే నమః ఓం సాధ్యాయ నమః సదాగతయే నమః ఆయుప్రదాయ నమః ఓం మహాయుష్మతే నమః అచిష్మతే నమః ఔషధీపతయే నమః ఓం అష్టశ్రియై నమః ఓం అష్టభాగాయ నమః అష్టకకుత్వ వ్యాప్తయససే నమః వ్రతినే నమః ఓం అష్టాపదాయ నమః సువర్ణభాయ నమః ఓం అష్టమూర్తయే నమః త్రిమూర్తిమతే నమః అస్వప్నాయ నమః స్వప్నగాయ నమః ఓం స్వప్నాయ నమః సుస్వప్న ఫలదాయకాయ నమః దుస్వప్నధ్వంసకాయ నమః ఓం ధ్వస్త దుర్నిమిత్తాయ నమః శివంకరాయ నమః ఓం సువర్ణవర్ణాయ నమః ఓం సంభావ్యాయ నమః ఓం వర్జితాయ నమః ఓం వర్ణసమ్ముఖాయ నమః సువర్ణముఖరీతీర శివధ్యాత పదాంబుజాయ నమః దాక్షాయణీ వచస్తుష్టాయ నమః ఓం దూర్వాసోదృష్ట ఓం దూర్వాసోదృష్ట దృష్టిగోచరాయ నమః ఓం ఓం అంబరీష వ్రత ప్రీతాయ నమః. ఓం మహాకృత్తి విభంజనాయ నమః. ఓం మహావిచారక ధ్వంసినే నమః. ఓం కాల సర్ప భయాంతకాయ నమః. ఓం ఓం సుదర్శనాయ నమః. ఓం కాళమేఘాశ్యామాయ నమః. ఓం ఓం శ్రీమంత్ర భావితాయ నమః. ఓం హేమాంబుజ సరస్నాయినే నమః. ఓం శ్రీమనోభావిత కృతయే నమః. ఓం శ్రీ ప్రదత్తాంబుజస్రగ్వినే నమః. ఓం శ్రీకేళయే నమః. ఓం శ్రీనిధయే నమః. ఓం భవాయ నమః. ఓం శ్రీప్రదాయ నమః. ఓం ఓం వామనాయ నమః. ఓం లక్ష్మీనాయకాయ నమః. ఓం చతుర్భుజాయ నమః. ఓం సంతృప్తాయ నమః. ఓం తర్పితాయ నమః. ఓం తీర్థ స్నాతృ సౌఖ్య ప్రదర్శకాయ నమః. ఓం అగస్య స్తుతి సంహృష్టాయ నమః. ఓం దర్శితా వ్యక్త భావనాయ నమః. ఓం కపిలార్చిషే నమః. ఓం కపిలవతే నమః. ఓం సుస్నాతాఘ విపాటనాయ నమః. ఓం వృషాకపయే నమః. ఓం కపిస్వామి మనోంతస్థిత విగ్రహాయ నమః. ఓం వహిని ప్రియాయ నమః. ఓం మర్ద సంభావ్యాయ నమః. ఓం జనలోక విదాయకాయ నమః. ఓం వహ్ని ప్రభాయ నమః. ఓం వహ్ని తేజసే నమః. ఓం శుభాభీష్ట ప్రదాయ నమః. ఓం యమినే నమః. ఓం వారుణ క్షేత్ర నిలయాయ నమః. ఓం వరుణాయ నమః. ఓం వరుణార్చితాయ నమః. ఓం వాయుస్థాన కృతావాసాయ నమః. ఓం వాయుగాయ నమః. ఓం వాయు సంభృతాయ నమః. ఓం యమాంతకాయ నమః. ఓం అభిజననాయ నమః. ఓం యమలోక నివారణాయ నమః. ఓం యమినామాగ్రగణ్యాయ నమః. సంయమినే నమః. ఓం యమభావితాయ నమః. ఓం ఇంద్రోద్యాన సమీపస్థాయ నమః. ఓం ఇంద్రదృగ్విషయాయ నమః. ఓం ప్రభవే నమః. ఓం యక్షరాట్ సరసీవాసాయ నమః. ఓం అక్షయ్య నిధి కోశకృతే నమః. ఓం స్వామి తీర్థ కృతావాసాయ నమః. ఓం స్వామి ధ్యేయాయ నమః. అధోక్షజాయ నమః. ఓం వరాహద్యష్ట తీర్థాభిషేవితాంగ్రీ సరోరుహం నమః. ఓం పాండుతీర్థాభిషిక్తాంగాయ నమః. ఓం యుధిష్ఠిర వరప్రదాయ నమః. ఓం భీమాంతఃకరణారూఢాయ నమః. ఓం శ్వేతవాహన సఖ్యవతే నమః. ఓం నకులా భయదాయకాయ నమః. మాద్రీ సహదేవాభి వందితాయ నమః. ఓం కృష్ణ సపద సందాత్రే నమః. ఓం కుంతి స్తుతిరతాయ నమః. ఓం దమినే నమః. ఓం నారదాది ముని స్తుత్యాయ నమః. ఓం నిత్య కర్మ పరాయణాయ నమః. ఓం దర్శిత వ్యక్తరూపాయ నమః. ఓం వీణానాద ప్రమోదితాయ నమః. ఓం షట్కోటి తీర్థ చర్యావతే నమః. ఓం దేవతీర్థ కృతాశ్రయ శ్రమాయ నమః. ఓం బిల్వామల జల స్నాయనే నమః. ఓం సరస్వత్యంబు సేవితాయ నమః. ఓం తుంబురూదక సంస్పర్శాయ నమః. ఓం జనచిత్త తమోపహాయ నమః. ఓం మత్స్య వామన కూర్మాది తీర్థరాజాయ నమః. ఓం పురాణ భృతే నమః. సక్రధ్యేయ పదాం భోజాయ నమః. ఓం శంఖ పూజితా పాదుకాయ నమః. ఓం రామతీర్థ విహారిణే నమః. ఓం బలభద్ర ప్రతిష్ఠితాయ నమః. ఓం జామదజ్ఞ సరస్తీర జల సేచనా తర్పితాయ నమః. ఓం క్షమించండి ఓం పాప పహరీ కిలాలసు స్నాతుగా వినాశనాయ నమః. ఓం నభో గంగాభిషిక్తాయ నమః. ఓం నాగతీర్థాభిషేకవతే నమః. ఓం కుమారాధార తీర్థస్థాయ నమః. ఓం వటువేషాయ నమః. ఓం సుమేఖలాయ నమః. ఓం వృద్ధస్య సుకుమారత్వప్రదాయ నమః. ఓం సౌందర్యవతే నమః. ఓం సుఖినే నమః. ఓం ప్రియం వదాయ నమః. మహాకుక్షయే నమః. ఓం ఇక్ష్వాకు కులనందనాయ నమః. ఓం నీలగో క్షీరద్వారా భువే నమః. ఓం వరాహాచల నాయకాయ నమః. ఓం భరద్వాజ ప్రతిష్టావతే నమః. ఓం బృహస్పతి విభావితాయ నమః. ఓం అజన్నాకృత పూజావతే నమః. ఓం అజ్ఞానేయకరార్చితాయ నమః. ఓం అజ్ఞానాద్రి నివాసాయ నమః. ఓం ముంజకేశాయ నమః. ఓం పురందరాయ నమః. ఓం కిన్నెరద్వంద్వ సంబంధి బంధ మోక్ష ప్రదాయకాయ నమః. ఓం వైకానస సమకారంభాయ నమః. ఓం వృషజ్ఞేయాయ నమః. ఓం వృషాచలాయ నమః. వృషకాయ ప్రభేత్రే నమః. ఓం క్రీడనాచార సంభ్రమాయ నమః. ఓం సౌవర్చలేయ విన్యంతరాజ్యాయ నమః. ఓం నారాయణ ప్రియాయ నమః. ఓం దుర్మేధో భంజనాయ నమః. ఓం ప్రాజ్ఞాయ నమః. ఓం బ్రహ్మోత్సవ మహోత్సుకాయ నమః. ఓం భద్రాసుర శిరశ్చేత్రే నమః. ఓం భద్రక్షేత్రిణే నమః. ఓం సుభద్రవతే నమః. ఓం మృగయా క్షీణ సన్నాహాయ నమః. ఓం ఓం శంకరాజన్య తుష్టిదాయ నమః. ఓం స్థాణుస్థాయ నమః. ఓం వైనతేయాంగ భావితాయ నమః. ఓం అశరీరవతే నమః. ఓం భోగీంద్ర భోగ సంస్థానాయ నమః. ఓం భోగాదిగణ సేవితాయ నమః. ఓం సహస్రార్కష్టాభాస్వద్విమానాస్తాయ నమః. ఓం గుణినే నమః. ఓం విశ్వక్షేణ కృతస్తోత్రాయ నమః. ఓం సనందన పరివృతాయ నమః. ఓం జాహ్నావ్యాది నదీ సేవ్యాయ నమః. ఓం సురేశాద్యాభివందితాయ నమః. ఓం సురాంగన నృత్యపరాయ నమః. ఓం గంధర్వోద్గాయన ప్రియాయ నమః. ఓం రాకేందు సంకాస నఖాయ నమః. ఓం కోమలాంగ్రి సరోరుహాయ నమః. ఓం కచ్చప ప్రపదాయ నమః. ఓం కుందగుల్ఫకాయ నమః. ఓం స్వచ్ఛ కర్పూరాయ నమః. ఓం మేధుర స్వర్ణ వస్త్రాజ్య కటిదేశస్తమేకలాయ నమః. ఓం ప్రోల్లన చూరికా భాస్వ కటితేశాయ నమః. ఓం శుభంకరాయ నమః. ఓం అనంత పద్మజా స్థాననాభాయ నమః. ఓం మౌక్తిక మాలికాయ నమః. ఓం మందార చాంపేయ మారిణే నమః. ఓం రత్నాభరణ సంభృతాయ నమః. ఓం లంబయజ్ఞోపవీతినే నమః. ఓం చంద్రశ్రీకండలేపవతే నమః. ఓం వరదాయ నమః. ఓం అభయదాయ నమః. ఓం చక్రిణే నమః. ఓం శంకినే నమః. ఓం శంకినే నమః. ఓం కౌస్తుభదీప్తిమతే నమః. ఓం శ్రీవత్సాంకిత వక్షస్కాయ నమః. ఓం లక్ష్మీ సంశ్రితా హృత్కటాయ నమః. ఓం నీలోత్పల నిభాకారాయ నమః. ఓం శోణాంబోజ సమాననాయ నమః. ఓం కోటి మన్మద లావణ్యాయ నమః. ఓం చంద్రికాస్మిత పూరితాయ నమః. ఓం సుధా స్వచ్ఛోర్ధ్వపుండ్రాయ నమః. ఓం కస్తూరి తిలకాంచితాయ నమః. ఓం పుండరీకేక్షణాయ నమః. ఓం స్వచ్ఛాయ నమః. ఓం మౌళీ శోభా విరాజితాయ నమః. ఓం పద్మస్థాయ నమః. ఓం పద్మనాభాయ నమః. ఓం సోమమండలగాయ నమః. ఓం బుధాయ నమః. ఓం అగ్నిమండలగాయ నమః. ఓం సూర్యాయ నమః. ఓం సూర్యమండల సంస్థితాయ నమః. ఓం శ్రీపతయే నమః. ఓం భూమిజానయే నమః. ఓం విమలాద్యాభి సంవృత్తాయ నమః. ఓం జగత్కుటుంబ జనిత్రే నమః. ఓం రక్షాయ నమః. ఓం కామితా ప్రదాయ నమః. ఓం అవస్థాత్రయేంత్రే నమః. ఓం విశ్వతేజ స్వరూపవతే నమః. ఓం జ్ఞప్తయే నమః. ఓం జ్ఞేయాయ నమః. ఓం జ్ఞానగమ్యాయ నమః. ఓం జ్ఞానాతీతాయ నమః. సురాతిగాయ నమః. ఓం బ్రహ్మాండాంతర్బహిర్వ్యాప్తాయ ఓం నమః. ఓం వెంకటాద్రి గదాధరాయ నమః. ఓం ఇది శ్రీ వెంకటేశ సహస్ర నామావళి సంపూర్ణః. గోవింద అనే పదం పలకడమే పూర్వజన్మ సుకృతం. అటువంటిది నేను పెద్ద యజ్ఞం చేశానని చెప్పుకోవాలి. అంటే నేను గొప్పని కాదు, ప్రతి ఒక్కరూ గొప్పే. ఇది చదివిన ప్రతి ఒక్కరూ నాకన్నా గొప్పవారే. ఇంత వాక్కునిచ్చి, ఇంత నా శరీరంలోనే స్వామివారు ఉండి నాకు ఓపికనిచ్చి, నా నోట్లోంచి చెప్పించి గొంతునిచ్చి పలికించిన స్వామివారికి నేను ఎప్పుడూ కూడా కృతజ్ఞతలు తెలియజేస్తూనే ఉంటాను. నా వాక్కు 10 మందికి ఉపయోగపడితే అంతకన్నా నాకు సంతోషం ఏమీ లేదని ఎప్పుడూ చెప్తూ ఉంటాను. మీరందరూ కూడా నిత్యం ప్రతి శనివారం, ప్రతి వారం, ప్రతిరోజు అయితే రోజు, ప్రతి శనివారం అయితే ఓ 2-3 సార్లు ప్లే చేయండి. ఈ వీడియో ప్లే చేయండి. ఈ వీడియో ప్లే చేయాలని కాదు, నేర్చుకుని ఒకసారి చదవగలుగుతారు. నేనైనా ఒకసారి చదివాను, కానీ ప్లే చేసి వదిలేసాం అనుకోండి. కేబుల్ టీవీయో ఇవో ఉన్నాయి కదా, ఇవి ఇంటర్నెట్లు అన్నీ కూడా మనం వాడినా వాడకపోయినా బిల్లు కట్టాలి. ఉచితం, మనకు ఉచితమే. ఇంకా డబ్బులు కట్టినప్పటికీ ఎంత వాడినా ఉచితం అంటారు కదా. ప్లే చేసి మీ పనులు మీరు చేసుకోండి అని అంటాను నేను. నాతో ఒక్క మాట చెప్పి పూర్తి చేసేస్తా. నాతో ఒక ఆవిడ వచ్చి చెప్పారు, మీరు ఏదైనా వీడియో చేస్తే అది ఎలా ఉంటుందంటేనండి, మీరు మా ఇంట్లో ఉండి చెప్పినట్టు, పక్కన కూర్చుని ఉండి చెప్పినట్టు. ఈ లక్ష్మీ సహస్రనామావళి ఇంతకు ముందు పెట్టాను, అవి అయితే ఆవిడ రోజు ప్లే చేసుకుంటారు. అవి ఇంట్లో ఉండి మీరు చదువుతుంటే నేను వింటున్నట్టు అనిపిస్తుందండి, చాలా సంతోషంగా ఉంటుందండి అని అన్నారు. అదేంటమ్మా అలా అంటారు, నేను చదివిన 1-2 తప్పులు దొర్లుతున్నాయి కదా, నేను మనిషినే కదా. తప్పులు 1-2 దొరలడం అనేది ప్రతి ఒక్కరికి సహజం. నేను చెప్పేది అది కాదండి, కానీ మీరు చదువుతున్నప్పుడు మీ వీడియో ప్లే చేస్తాను కదండి, ఒక్క బ్యాక్గ్రౌండ్ మ్యూజిక్ ఉండదు, ఏమీ ఉండదు. మామూలుగా మిగిలిన వాటికి ఏంటంటే బ్యాక్గ్రౌండ్ మ్యూజిక్, సంగీతం ఏవో పెడుతూ ఉంటారు. అదొక ఎక్కడో బయటది ఏదో సినిమా వాళ్ళది అలా అనిపిస్తూ ఉంటుంది, ఏదో బయట వీడియో లేదో అనిపిస్తూ ఉంటుంది. కానీ మీరు చదివేది ప్రతి ఒక్కటి నేను ప్లే చేసి వదులుతూ ఉంటాను కదా, ఒక్కొక్కసారి పనిలో పడిపోయి ఇంట్లో నుండి చదువుతున్నారని నా మనసుకు అనిపించేస్తూ ఉంటుంది. మా పక్క వాళ్ళు కానీ వాళ్ళందరూ కానీ ఎవరండి చదువుతున్నారు మీ ఇంట్లో అని నన్ను అడిగారండి, మా అపార్ట్మెంట్లో ఫ్లాట్ వాళ్ళు అని చెప్పేటప్పటికి నాకు సంతోషం అనిపించింది. ఎందుకంటే అక్కడ నేను గొప్ప అని చెప్పుకోవట్లే, మీ ఇంట్లో కూర్చొని చదువుతున్నానా మీరు ప్లే చేస్తుంటే అని నాకు ఎంత ఆనందం అనిపించిందంటే అంత ఆనందం అనిపించింది. నేను చాలా సంతోషపడిపోయాను. చాలమ్మా అని చెప్పి లక్ష్మీ సహస్రనామాలు అలా మీ ఇంట్లో అలా ప్లే అవుతూ తరంగాలు వస్తూ ఉంటే ఇంక అంతకన్నా సంతోషం ఏముందన్న. అందుకని ఆవిడ చెప్పిన దానికి నాకు ఇంకా సంతోషం అనిపించి ఇప్పుడు వెంకటేశ్వర స్వామి వారి సహస్రనామాలు ఆపకుండానే చదివాను ఇప్పటి వరకు. ఎందుకంటే అలాగ అందరికీ ఉపయోగపడాలి అని చెప్పేసి నేను ఈ సహస్రనామావళి అనేది చదివాను. అందరూ ప్లే చేసుకోండి అన్న, అందరూ చిన్నవాళ్ళకి చెప్తున్నాను, అందరూ ప్లే చేసుకోండి. ప్లే చేసుకుని అలా వదిలేయండి, మంత్రం అలా అవుతూ ఉంటుంది. మీ ఇంట్లో అంతా మంచి జరగాలని మనస వాచ కర్మణ త్రికరణ శుద్ధిగా కోరుకుంటూ ఇప్పుడు నేను చదివిన ఫలితం ఏమైనా ఉందనుకోండి, ఆ ఫలితాన్ని అంతా నేను స్వామివారి పాదాలకు దారపోస్తున్నాను. ఆయనకి ఇంకా శక్తి పెరిగి ఇక్కడికి వచ్చి ముడుపులు కట్టిన వారు ప్రతి ఒక్కరికి స్వామివారిని ఏదైతే కోరికలు కోరుకుంటున్నారో వారందరికీ స్వామివారికి శక్తి పెరిగి ఆయన అందరి కోరికలు నెరవేర్చాలని మనస వాచ కర్మణ స్వామివారికి చదివిన ఫలితం అంతా శ్రీకృష్ణార్పణమస్తు, వెంకటేశ్వర దేవతార్పణమస్తు. ఫలితం అంతా స్వామికి చేరాలి, అందరూ బాగుండాలి. జై శ్రీమన్నారాయణ. మీ శ్రీవారి దాసుడు.